비우가 바라본 주들의 첫인상. 말을 잘 걸어줘서 좋아한다. 말을 잘 걸어준다. 성실하고 노력파이며 가끔씩 안색이 나쁘다. 별로 대화 해본 적이 없다. 자유로운 느낌이 조금 부럽다. 욕을 먹어서 슬프다. 곁에 있으면 항상 말을 걸어주지만 너무 가슴을 드러내는 것 같다. 존경하고 있다. 가끔 말을 걸어주고 착한 사람이라 좋다. 화를 잘 낸다. 시노부가 바라본 주들의 첫인상. 좋은 사람이지만 종종 말이 통하지 않을 때가 있다. 조금은 더 말하는 게 나을 것 같다. 상처의 치료와 기억 상실을 진찰하는 아이. 말을 잘하진 못하지만 본성은 착한 아이다. 아오이를 멋대로 데려가려 했기에 좀 옥신각신했다. 검기에 대한 이야기를 가끔 한다. 너무 좋다. 밝고 귀여우니까 진심으로 존경하고 있다. 마주치면 잘 지냈냐고 물어봐준다. 큐주로가 바라본 주들의 첫인상. 독을 개발하다니 굉장해. 불리한 체격임에도 아랑곳하지 않고 싸운다. 존경받을 만하다. 목소리가 작아서 알아듣기 힘들지만 노력가다. 같은 나이였을 때의 나보다도 재능이 있다. 젊은 나이에 정말 훌륭하다. 검의 궤도가 아름다워. 시노비는 처음 봤어. 근데 아내가 너무 많아. 감각이 예리하다. 어깨, 팔꿈치, 손목 관절 뿐이라면 칼로지보다 더 부드럽게 힌다. 재능이 대단하다. 기술의 독창성도 훌륭해. 귀여운 후배다. 타고난 몸집 너무 부럽다. 저 거대한 무기를 가볍게 휘두르다니 대단해. 훌륭한 근질. 바람의 호흡 기술을 한 단계 끌어올린 사나이. 장하다. 텐겐이 바라본 주들의 첫인상. 성실하고 조금 화려하다. 순산형 엉덩이다. 침울하다. 매번 장례식 같은 얼굴이라 답답하다. 멍하니 있다. 젊고 수수하다. 화려하다. 나보다 튀는 것 같군. 하지만 너무나 좋은 사람이다. 눈의 색이 화려하다. 좌우가 다른 색이라니 말도 안 돼. 결벽증이고 진지하다. 이상한 여자다. 화려해 보여서 화난다. 순산형 엉덩이다. 나보다 세로로 큰 녀석은 처음 보았다. 제길 분하다. 위험해 보인다. 심술궂은 내가 있다. 무이치로가 바라본 주들의 첫인상. 제비 같다. 상냥한 미소. 장식품 같다. 원숭이 같다. 가끔 머리를 건드리고 간다. 부엉이 같다. 쾌활한 목소리가 기분 좋은 사람이다. 설캥이 같으며 조용하고 눈이 예쁜 사람. 좌우 눈색이 달라서 처음엔 놀랐다. 삐약삐약 말해서 분홍색 병아리 같다. 머리색이 예쁘다. 곰 같다. 제일 쌤 사람. 늑대 같다. 미치리가 바라본 주들의 첫인상. 너무 귀여워. 내가 언니지만 나보다 더 침착해. 놀고 싶은 마음이 크지만 시간이 없어. 말이 없지만 머뭇머뭇하는 게 귀엽다. 어른의 성적 매력이 대단해. 가끔 어린아이 같은 언행들이 재미있는 사람. 멋있는 형님. 함께한 수업들은 즐거웠어. 귀여움을 실컷 받았다. 굉장히 상냥한 사람. 편지의 문장이 멋져. 한가득 칭찬을 해준다. 내가 밥을 느리게 먹는 걸 싱글벙글하면서 기다려줘. 어린 나이에 주라니 대단해. 영리한 것이 멋져. 고양이를 좋아하는 귀여운 사람. 그럼에도 기잘대에서 가장 강하다니 너무 멋져. 무서워. 하지만 그 부분이 멋져. 자주 화를 낸다. 이구로가 바라본 주들의 첫인상. 노력과 인내심이 강하다. 싫다. 불행한 듯한 얼굴에 화가 난다. 기회가 있어서 서로의 성장에 대해 이야기했다. 자신의 핏줄에 관한 어두운 과거를 지녔음에도 어두운 얼굴을 하지 않아 존경한다. 자주 대화한다. 성격이 좋다. 너무 좋다. 귀여워. 논리적으로 말을 잘할 수 없기에 걱정하고 있다. 젊으니까 죽지 않았으면 좋겠다. 가끔 대화한다. 매우 강하다. 믿을 수 있다. 마음이 잘 맞는 친구. 사내미가 바라본 두들의 첫인상. 가끔 말을 걸어준다. 싫다. 나는 너희와 다르다. 라는 느낌이 확 와닿는다. 보통. 가끔 형 같은 얼굴이다. 좋다. 괜찮은 녀석. 그렇게 좋아하진 않는다. 별로 얘기한 적이 없다. 존경하고 있다. 마음이 제일 잘 맞는다. 교메이가 바라본 주들의 첫인상. 섬세하다. 무리하게 십상이다. 토미오카랑 이야기하는 게 재미있어 보인다. 말솜씨가 너무 서툴고 어둡다. 코초와 이야기하는 것이 즐거운 모양이다. 큰소리 치기 쉬운 상황에서도 냉정하다. 자신의 실력을 정확히 보고 있으며 교만하지 않다. 긍정적이고 약한 소리를 하지 않는다. 솔직하다. 마음씨가 고운 아이. 이구루를 좋아하는 것 같다. 할 말은 다 한다. 성숙하다. 강한 정신의 소유자. 본성에 솔직하며 부끄러움을 많이 탄다. 카나이를 좋아하는 듯. 고지식한 아이. 섬세하다. 칼로지를 좋아하는 듯.